މިހާރު އަނެއް އަސްލު ހަގީގަތު ބުނާ ނަމަ އަޅުގަނޑުމެން އަމިއްލަ ބިޒްނަސްއެއް ކުރަމުން މިދަނީ. ދެން މި ބިޒްނަސް ތެރޭގަ އަޅުގަނޑު ޕާޓްނަރޝިޕެއް ހަދައިގެން މި އުޅެނީ. ދެން ޕާޓްނަރޝިޕް ތެރޭގަ އުޅޭނެ ދެތިން މީހަކު، ތިން މީހަކު ޓޯޓަލް މި އުޅެނީ. ތިނެއް ނޫން ހަތަރެއް އިނގޭތޯ. ދެން ޕާޓްނަރޝިޕް ބިޒްނަސްއެއް މި އަސްލު ވިސްނީ ރާއްޖޭގަ ނުކުރާ ތަފާތު ކަމެއް ކުރަން. ދެން ގިނަ ފަހަރު މި ވާގޮތަކީ ރާއްޖޭގަ އަބަދުވެސް މި ކުރަނީ އެއް ބިޒްނަސްއެއް. މިސާލަކަށް ކަންމަތި ފިހާރަ ހިންގާ އަބަދު ކަންމަތި ފިހާރަ، ނޫނީ ބުކްޝޮޕް ހިންގާ ބުކްޝޮޕް. އެކަ ދެން އަޅުގަނޑު ވިސްނީ ތަފާތު ހިޔާލެއް، ތަފާތު ކަމެއް ކޮށްލަން. ދެން އެގޮތުގެ މަތިން އަސްލު ވިސްނާފަ އަތްފޯރާ ފަށަށް ރާއްޖޭގަ ޕަރފިއުމް ޖެހޭވަރު ކޮށްލަދޭން އަސްލު ވިސްނީ. ދެން އެގޮތުގެ މަތިން އަސްލު ކުރެވުނު ދަތުރަކުން ދެން ސަޕްލަޔަރުންނާ ދިމާވެ ބައިވަރު ކަންތައްތައް މި ތަޖުރިބާ ކޮށް، އެމީހުން ދިން އޮފާއަކުން އަޅުގަނޑު މިކަންތައް ފެށީ އަސްލު. ދެން މިހާރު މި ރާއްޖޭގަ މާލޭގަ ހުރި ފުރަތަމަ އައިލެންޑް ޕަރފިއުމް ބާއެއް ވާނެ އަޅުގަނޑުމެން އިނގޭތޯ. ދެން މީ އަސްލު ބުނާނަމަ މި ޕަރފިއުމް ބާއަކީ އޮރިޖިނަލް ޕަރފިއުމް ރާއްޖޭން ލިބޭނެ ތަނެއް. ހަމައެކަނި ތަފާތަކަށް އަންނަނީ އަޅުގަނޑުމެން ފުޅިއާ އޮރިޖިނަލް ޕަރފިއުމް ބޮޓުލް އިންނަ ފުޅިއާ. ހަމައެކަނި އެ ދެ ތަފާތު އިންނާނެ. އަނެއްހެން ނީންނަ ތަފާތެއް. ހަމައެކަނި 10 to 12 hours long lasting އިންނާނެ. ދެން މިތާގެ ބައިވަރު އާ ކަންތައްތައް އެބަހުރި. އެގޮތުގެ މަތިން މިސާލަކަށް ބުނާނަމަ، އަމިއްލަ ޕަރފިއުމެއް ހެދިދާނެ ތިކޮޅުން ބޭނުން ވެއްޖިއްޔާ. އޭގެ މާނައަކީ މިސާލަކަށް އަމިއްލަ ޕަރފިއުމެކޭ ބުނާ ތިކޮޅު އަމިއްލަ ވަހެއް އިތުރު މީހަކު ބޭނުމެއް ނުކުރާނެ. އެއީ ހަމައެކަނި your own perfume. އަނެއް އަސްލު ބުނާނަމަ ދަތިތަކާ ދިމާވި. މިސާލަކަށް ޝިޕްމަންޓް ގެންނައިރުވެސް އަނެއް ޝިޕްމަންޓް އަންނަ ކޮސްޓުތަކާ އެއްޗެހި ވަރަށް ބޮޑު ދަތިތަކެއް. މިސާލަކަށް އަނެއް ކާގޯ، އަނެއް މި އެމްޕީއެލުން މިސާލަކަށް ޝިޕްމަންޓް ކްލިއަރ ކުރާސް ބައިވަރު ޓެކްސްތަކަކާ އެއްޗެހި މިހާ ހުރޭ ދައްކަ. އޭސް ވަރަށް ބޮޑު ދަތިތަކެއް. ދެން އެގޮތުގެ މަތިން ތަން ލިބުން. އެއީ އެންމެ ބޮޑު ދަތި. މާލޭގަ ތަންކޮޅެއް މި ލިބެނީ ވަރަށް ބޮޑު ކޮސްޓަކަށް. މިސާލަކަށް 30K، 50K. އަޅުގަނޑުމެންނަށް އަސްލު ހަގީގަތަށް ބުނާނަމަ ވަރަށް އުނދަގޫ އަނެއް ތަން ރެންޓު ދީފަ އަނެއްކާ އަނެއް މީޗި ކުޑަ ޕްރައިސެއްގަ ވިއްކަން ވީމަ. އެކާ ކަންތައްތައް މި އަންނަނީ ބޮޑަށް ދޯ. ދެން އަޅުގަނޑުމެން އަސްލު ޕަރފިއުމް އަނެއް މި އެންމެ ކޮލިޓީ ޕަރފިއުމްސްތައް ވެސް މި ހުންނަނީ އާންމުކޮށް މިސާލަކަށް އަނެއް ޕެކް ކޮށްފަ ހުންނަ ޕަރފިއުމްސް ހުންނަ 5000، 2000. އެކަ އަޅުގަނޑު ބޭނުންވަނީ އެއަށްވުރެ އަތްފޯރާ ފަށަށް. މިސާލަކަށް، ލެޓްސް ސޭ، މިސާލަކަށް މީހަކަށް ލިބުނީ 10,000 ރުފިޔާ ސެލަރީއެއް ގޮތުގަ. އެ ބޭފުޅާ މިދަނީ މިސާލަކަށް ކޮންމެ ބޭފުޅެއް ބޭނުން މީރުވަސް ދުވާން ދެއްތޯ އޮފީހަށް ނޫނީ ކޮންމެ ތާކަސް ދާން. ދާއިރު މި ބޭނުންވަނީ 3000 އަށް ދޭ ބޮޓުލް ޕަރފިއުމް. އޭތި ގަނެފަ ދެން އިންނާނެތޯ ކާނެ ލާރި ބޯނެ ލާރި ދޯ. އެހެންވެ އަޅުގަނޑު ވިސްނީ 1000ގެ ބިލޯގަ އެޓްލީސްޓް ޕަރފިއުމްތައް ރޭންޖު ހަދާލެވޭތޯ. އިރާދަ ކުރެއްވިޔާ އެ ރޭންޖުގެ މަތިން މިހާރު 1.5 އިޔާސް ވެއްޖެ ޕަރފިއުމް ބާ ހިންގާތާ. އެހެންވީމަ އިރާދަ ކުރެއްވިޔާ މިދަނީ ހަމަ ކުރިއަށް. ދެން ކުރިއަށް އޮތްތާގަ އަނެއް އިރާދަ ކުރެއްވިޔާ އަދި މިއަށްވުރެ ރަނގަޅު ތަންކޮޅެއް ލިބިއްޖިޔާސް މި ޕްލޭން ކުރަމުން މިހާރު މިދަނީ މިވަރު ބޮޑު ތަނެއް ހުޅުވަން، but still we didn't get a good place. އެއީ އަސްލު ވާގޮތަކީ. އަސްލު ދިވެހިންގެ ވާގޮތަކީ ދިވެހިންގެ ހުންނާނެ ތަފާތު ކަންތައްތައް. ދެން އަޅުގަނޑު ސިނގޭ ދެން އެންމެންނަކީ އެއްގޮތް ވެސް ނުވާނެ. ދެން އިރާދަ ކުރެއްވިޔާ ޑެއިލީ ފުދޭވަރަކަށް ރެގިއުލަރ ކަސްޓަމަރސް ވެސް އުޅޭނެ. ދެން އަދިވެސް ވަރަށް ބައިވަރު މީހުންނަށް ނުއެއް އިނގޭ ކޮން ތަނެއްކަމެއް ވެސް ކިހިނެއް ވާ ތަނެއްކަމެއް ވެސް. އެކަ އަޅުގަނޑުގެ އެންމެ ބޮޑަށް ދޭން ބޭނުންވާ މައުލޫމާތަކީ ކޮންމެ ބޭފުޅެއް ވެސް ތަން ބަލާލަން އެހަށް ދުރުވާށޭ. އެއަށްފަހު އޭތި ބަލާގަންނާށޭ. ޕަރފިއުމް ކޮލިޓީއާ ޕަރފިއުމްގެ ހުރި ލޯންގް ލާސްޓިންއަށް ބަލާލަން މިކޮޅަށް ދުރުވެލާށޭ.